އައްސަލާމް ޢަލައިކުމް. ވާހަކަޔޯ ވާހަކަޔޯ. މި ޕްރޮގްރާމަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ޙަދީޘް ބަސްފުޅުތަކުގެ އަލީގަ ކުޑަކުދިންނަށް ގެނެސްދެވޭ ޝައުގުވެރި ވާހަކަ ސިލްސިލާއެއް. މި ސިލްސިލާ އަޅުގަނޑުމެން ގެނެސްދޭނީ ހުޅުމާލޭގެ ހިތްގައިމު މާހައުލުތަކުން. މިއީ އެޗްޑީސީއާ ޢިލްމް ޖަމިއްޔާ ގުޅިގެން ހިންގޭ ޕްރޮގްރާމެއް. ވާހަކަޔޯ ވާހަކަޔޯ. މި އެޕިސޯޑުގަ ބޭބެ ތިކުދިންނަށް ކިޔާލަދޭނީ މަގުމަތީގަ އޮތް ކަށި ހުރި ގޮފިކޮޅެއް އެއްފަރާތް ކޮށްލީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކަށް ދެއްވި މަތިވެރި ދަރުމަޔާ ސަވާބުގެ ވާހަކަ. ބޭބެ އުއްމީދު ކުރަން މި ވާހަކައިން ތިކުދިންނަށް ވަރަށް އަގުހުރި ފިލާވަޅުތަކެއް ލިބިގެން ދާނެ ކަމަށް. މިއަދުގެ ވާހަކައިގަ ބޭބެ ވަރަށް މުހިއްމު، ވަރަށް ގިނަ ވާހަކަތަކެއް ތިކުދިންނަށް ހިއްސާކޮށްލަން ބޭނުން. ފުރަތަމަ ކަމަކަށް، ތިކުދިންނަށް އިނގޭތަ އީމާންކަން؟ އީމާންކަން. ތިކުދިން، ތި ހުރިހާ ކުދިން ވެސް ގަބޫލު ކުރަން ދޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން ތިކުދިން ހެއްދެވި ދޯ؟ ތިކުދިންނަށް ރިޒްގު ދެއްވަނީ. އަދި ދުނިޔޭގެ މި ކަންތައްތައް ބަލަހައްޓަވަނީ ވެސް ކޮން ފަރާތެއް؟ މާތް ﷲ. އިރު އެރުމާ، އިރު އޮއްސުމާ، ވާރޭ ވެހުމާ، ގަސްގަހުގަ މި ފްރުޓްސް، މޭވާ އެއްޗިހި އެޅުމާ ދޯ؟ މީ ހަމަ ފްރުޓްސްއާ ވެޖިޓަބަލްސް ދޯ، މިކަހަލަ އެއްޗިހި ގަސްގަހުގަ އެޅުމާ. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ ލައްވަވާފާވާ ނިޒާމްގެ ދަށުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިންގަވާ ކަންކަން ދޯ؟ އެހެންވީމަ ތި ހުރިހާ ކުދިން ވެސް މިކަންކަމަށް އީމާންވާ ކުދިން ތީ. އެހެންވީމަ ތި ކުދިންނަކީ މުސްލިމުން. އިނގޭތަ އީމާންކަން؟ ބޭބެ ދެންމެއަކު މި ތިކުދިންނަށް މި ކިޔާދިން އީމާންކަން ބެހިގެންވޭ 70 އެތައް ބަޔަކަށް. އިނގޭ؟ 70 އެތައް ބަޔަކަށް މި އީމާންކަން ބެހިގެންދޭ. އޭގެ ތެރެއިން ތިކުދިންނަށް ކުރެވޭ އެންމެ މާތް ޢަމަލަކީ، އެންމެ މާތް އެކްޝަންއަކީ ކޮބާކަން އިނގޭތަ؟ އެއީ لا إله إلا الله محمد رسول الله މިހެން ބުނުން. އެއީ އެހެން ބުނެގެން ތިކުދިން މި މުސްލިމުންނަށް ވަނީ ދޯ؟ لا إله إلا الله محمد رسول الله ގަބޫލު ނުކުރަންޏާ އަދި ނުކިޔަންޏާ މުސްލިމަކަށް ވާނެތަ؟ ނުވާނެ ދޯ؟ އެހެންވީމަ لا إله إلا الله محمد رسول الله މިހެން ބުނުން މީ އީމާންކަމުގެ އެންމެ މަތީ ޢަމަލު، އެންމެ މާތް އަދި އެންމެ ބޮޑު ޢަމަލު، އެންމެ ބޮޑު އެކްޝަން. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ ގޮތުގަ މަގުމަތިން މީހުންނަށް އުނދަގޫވާ ގޮތަށް ހުންނަ ކުނިކޮޅެއް، އިނގޭ؟ މަގުމަތީ ހުންނަ ކުނިކޮޅެއްވެސް މިހެން އެއްފަރާތަކަށް މިހެން ޖައްސާލުން، އިނގޭ؟ މީހުންނަށް އުނދަގޫ ނުވާ ގޮތަށް މިސާލަކަށް މި އެއްފަރާތް ކޮށްލުން. އެއީވެސް އީމާންކަމާ ގުޅިފަވާ ޢަމަލެކޭ. އެއީ އީމާންކަމުގެ މި ޢަމަލުތަކުގެ ތެރެއިން އެންމެ ދަށް ލެވަލްއެއް. އެހެންވީމަ އެއީވެސް އޭގެން ވެސް ތިކުދިން އެކަހަލަ ޢަމަލެއް ކޮށްފިއްޔާވެސް އެއީ ތިކުދިންގެ އީމާންކަން ތިކުދިންގެ ހިތުގަ އޮތްކަން އިނގޭ ޢަމަލެކޭ އެއީ. ދެން އަދި އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ ލަދުވެތިވުމަކީ ދޯ، ބައެއް ފަހަރު ތިކުދިން ބައެއް ކަންކަމުގަ މިހެން ލަދުގަންނަން. އެއީވެސް އީމާންކަމުގެ ބައެކޭ އެއީ. އެއީ އީމާންކަމާ ގުޅިފަވާ ޢަމަލެކޭ އެއީ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފަވާ ޙަދީޘް ބަސްފުޅެއްގަ މިކަމަށް އިޝާރާތް ކުރައްވާ އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ، އެއްދުވަހަކު މީހަކު ހިނގާފަ މަގުމަތީގަ ދަނިކޮށް، އޭނަޔަށް ފެންނަނީ ބައިވަރު ކަށިތަކެއް، ބައިވަރު ކަށިތަކެއް ފަޅާފަ އޮތް ގޮތްޕެއް، މި ގަހެއްގެ ބްރާންޗެއް، ގަހެއްގެ ބްރާންޗެއް، އެކަމް ބައިވަރު ކަށިތަކެއް ފަޅާފަ އޮތް ބްރާންޗެއް މިއޮތީ މީހުން ހިނގާ މަގުގަ. ދެން ކިހިނެއްވާނީ؟ މީހުންނަށް އެ އަޅާގަނެފަ މީހާ ވެއްޓިވެސް ދާނެ ދޯ؟ ފަޔަށް ތަދުވެސް ވެދާނެ ދޯ؟ ކަށި ފަޔަށް ހެރި، ފައި ހަލާކުވެސް ވެދާނެ. ދެން އެމީހާ އިނގޭތަ ކީއްކަން ކުރީ؟ ކީއް ކުރީ އެމީހާ؟ ވަރަށް ރަނގަޅު. އެ މީހާ އެ ކަށިގަނޑު، މި ގޮފިގަނޑު ދޯ؟ އެ ގޮފިގަނޑު އެ މީހާ އެއްފަރާތްކޮށްލީ އެހެން މީހުންނަށް އުނދަގޫ ނުވާ ގޮތަށް. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިނގޭތަ؟ އެ މީހާ މި ކުރި ޢަމަލު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޢަމަލު ދެކެ ލޯބިވެ ވޮޑިގެންވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހާޔަށް ސުވަރުގެ ދެއްވި އެ ޢަމަލުގެ އިނާމެއްގެ ގޮތުން. To reward this deed. ދެން އެހެންވީމަ ތިކުދިން މިސާލަކަށް، ތިކުދިން މިހެން އުޅޭ އިރުގަ، ތިކުދިންނަށް މިކަހަލަ މި ގޮތްޕެއް، މިކަހަލަ ބްރާންޗެއް މިސާލަކަށް ނޫނީ، އެހެން މިސާލަކަށް ކުންޏެއް ނޫނީ، އެކަހަލަ އުނދަގޫވާ އެއްޗެއް މިސާލަކަށް ތިކުދިން މަގުމަތީ ޕޭވްމަންޓް މަތީ ހިނގާފަ ދަނިކޮށް ފެނިދާނެ. އެހެން ވެއްޖެއްޔާ ކިހިނެއް ހަދާނީ ތިކުދިން؟ ދުރަށް ޖައްސާލާނީ. ވަރަށް ރަނގަޅު. ދުރަށް ޖައްސާލާނީ ދޯ؟ ދުރަށް ޖައްސާލާނީ. އޭރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިކުދިންނަށް ސަވާބު ދެއްވާނެ. އޭރަށް ﷲ ތިކުދިން ދެކެ ލޯބިވާނެ. ސުވަރުގެވެސް ދެއްވަފާނެ ދޯ؟ ހަމަ އެއްކަލަ މީހާ ގޮތަށް ދޯ؟ ދެން އަދި ހަމަ މިކަމަށް ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް އިޝާރާތް ކުރައްވާ އެއްފަހަރަކު އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނަށް، އެކަލޭގެފާނުގެ މި ކޮމްޕޭނިއަންސް ދޯ، މި އެކީގަ އުޅުއްވާ ބޭކަލުންނަށް ވިދާޅުވަނީ، މަގުމަތީގަ މިހެން މީހުންނަށް އުނދަގޫވާ ގޮތަށް މަގުމަތީގަ މިހެން ވާހަކަ ދައްކަން ނުތިބޭށޭ. ދޯ މީހުންނަށް މިހެން އުނދަގޫވާ ގޮތަށް މިސާލަކަށް ޕޭވްމަންޓް މަތީގަ ނޫނީ މިގޮތަށް މިހެން ދޯ ހުރިހާ ކުދިން މިހެން އެއްކޮށް މިހެން ވާހަކަ ދައްކަން އެގޮތަށް ނުތިބޭށޭ. ދެން އެބޭކަލުން ވިދާޅުވަނީ، ކޮމްޕޭނިއަންސް ދޯ، ޞަޙާބީ ބޭކަލުން ވިދާޅުވަނީ، ދެން ނެތޭ ދާނެ އެއްވެސް ތަނެއް. މަގުމަތީގައި، އަނެއް، މަގުމަތީ އެކަންޏޭ އޮތީ ވާހަކަ ދައްކާނެ. އެހެން އިށީނދެ މިހެން ދާނެ ގެ މިހެން އެއްވެސް ތަނެއް ނެތޭ. ދެން އެކަލޭގެފާނު މި ވިދާޅުވަނީ، މަގުމަތީގަ އެހެން ވެއްޖިއްޔާ އެގޮތަށް ތިބެންޏާމުން، މަގުމަތީގަ މިހެން އުޅެންޏާމުން، މަގުމަތީގެ އަދަބުތައް، މަގުމަތީގެ ހައްގުތައް އަދާ ކުރާށޭ. މަގުމަތީގެ ހުރޭ ހައްގުތަކެއް އިނގޭތަ ތިކުދިން؟ މަގުމަތީ އުޅެންޏާމު ޖެހޭނީ ވަކި ގޮތަކަށް އުޅެން. ތިކުދިން މަގުމަތީ ބޭނުން ކަމެއް ކުރެވޭނެތަ؟ ނޫން. There are rules. އިނގޭ މަގުމަތީ there are rules. ފުރަތަމަ ކަމަކަށް އެކަލޭގެފާނު މި ބަޔާން ކުރެއްވި ކަންތައްތަކުގެ ތެރޭގަ ފުރަތަމަ ކަމަކަށް ބުނާ ނަމަ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ މީހުންނަށް އުނދަގޫ ނުކުރާށޭ މަގުމަތީ އުޅޭއިރު. މީހުންނަށް އުނދަގޫ ނުކުރާށޭ. ދެވަނަ ކަމަކަށް މީހަކު އައްސަލާމް ޢަލައިކުމްއޭ މި ބުނިއްޔޯ. މިސާލަކަށް ހިނގަމުން ދަނިކޮށް މީހަކު އައްސަލާމް ޢަލައިކުމް. އެހެން ވެއްޖިއްޔާ ތިކުދިން ވެސް ބުނާށޭ ވަޢަލައިކުމުއްސަލާމް. ސަލާމަށް ރައްދު ދޭށޭ. ދެން އަދި އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ، މީހުންނަށް މަގުމަތީ އުޅޭއިރުގަ ރަނގަޅު ކަންކަމަށް ނަސޭހަތް ދޭށޭ. އަދި މީހަކު މިސާލަކަށް ގޯސް ކަމެއް ކުރަންޏާމު އެކަމެއް ބުނާށޭ، އެ ގޯސް ކަމެކޭ، އެހެން ނަހަދާށޭ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ބޭބެ އުއްމީދު ކުރަން، މަގުމަތީގަ އުޅޭ އިރުގަ ރަނގަޅަށް ބަސްއަހައިގެން ބޭބެ މި ކިޔާދިން ގޮތަށް އުޅޭނެ ކަމަށް ބޭބެ އުއްމީދު ކުރަން. އަދި ބޭބެ އުއްމީދު ކުރަން މަގުމަތީގަ މިސާލަކަށް މިގޮތަށް އުނދަގޫވާ ކަހަލަ މިހެން އެއްޗެއް ތިކުދިންނަށް ފެނިއްޖިއްޔާ ވެސް ތިކުދިން އެ އެއްޗެއް މިހެން ދުރަށް ޖައްސާލާނެ ކަމަށް. މިސާލަކަށް ތިކުދިން ކްލާސްރޫމަށް ހިނގާ ބަލާލަން. މަގުމަތި އެވެސް ހަމަ މި މީހުން އަނެއް އާއްމުކޮށް މިހެން އުޅޭ ތަނެއް ދޯ؟ އެހެން މަގުމަތީގެ ހަމަ ކަންތައްތައް ހަމަ ކްލާސްރޫމަށް ވެސް ހަމަ އެޕްލައި ކުރެވިދާނެ ދޯ؟ މިހާރު މަގުމަތީ މިސާލަކަށް، ސޮރީ، މި ކްލާސްރޫމްގެ މިސާލަކަށް އޮތީ ކުދިންނަށް އުނދަގޫވާ އެއްޗެއް ހަމަ މިހެން އެއްލާލާފަ. ކިހިނެއް ހަދާނީ؟ ނަގާފަ ޑަސްބިނަށް ލާން ދޯ؟ އޭރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިކުދިންނަށް ހަމަ ސަވާބު ދެއްވާނެ. ތިކުދިން މިސާލަކަށް ޕާކުގަ އުޅެނިކޮށް އެކަހަލަ އެއްޗެއް ފެނުނީ. އެކަހަލަ އެއްޗެއް ފެނުނީ. މިސާލަކަށް މި ފެނުނީ މި ކުދިން މިސާލަކަށް ދުވާ ތަނެއްގަ މިހެން ފުޅިއެއްގެ މައްޗެއް މިސާލަކަށް. ކުއްޖަކު ހަމަ މަތިމައްޗަށް މިހެން އެރިފަ، މިހެން މި ކައްސާލައިގެން ވެއްޓިގެން އަތްބިންދައިގެން ގޮސް ކަމެއް ވެސް ވެދާނެ ދޯ ހަމަ. ކިހިނެއް ހަދާނެ އެހެންވީމަ؟ ޑަސްބިނަށް ލާނީ ނޫނީ އެއްފަރާތް ކޮށްލާނީ. ރަނގަޅު. ހަމަ އޭތި ނަގާފަ ޑަސްބިނަށް ލާން ދޯ؟ ޑަސްބިނަށް ލާން ނޫނީ އެއްފަރާތް ކޮށްލާން ދޯ؟ ވަރަށް ރަނގަޅު. އެހެން ބޭބެ އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް ހަމަ ބޭބެ މި ކިޔާދިން ގޮތަށް ވަރަށް ބަސްއަހައިގެން މަގުމަތީގަ ތިކުދިން އުޅޭނެ ކަމަށް. ހުރިހާ ކުދިން ވެސް ބޭބެގެ މި ވާހަކަ އަޑުއެހީތީ ބޭބެ ވަރަށް ބޮޑަށް ތިކުދިންނަށް ޝުކުރު އަދާ ކުރަން.